มาเจอฝนพอดี ฮอดวัดนะครับ เลยหลบอยู่ในวัดซะก่อน นี่คือวัดจอมสุทธาวาส ตำบลเมืองที อำเภอเมือง จังหวัดสุรินทร์ เป็นวัดเก่าแก่มาแต่ดั้งเดิมเลยล่ะนะครับ ผมเบิ่งแล้วประวัติศาสตร์มายาวนาน เพราะว่าอยู่ในนี่ก็มีเจดีย์ อยู่ในนี่ก็มีต้นขามใหญ่ ต้นขามลายศิลป์ ซึ่งต้นขามลายศิลป์ถือว่าเป็นต้นไม้สำคัญนะ อยู่ในนี่เพิ่นก็ว่าหนึ่งในเก้าต้นในประเทศไทย เดี๋ยวฝนเซาตกอิหยังเซาตกนี่ เดี๋ยวผมก็สิไปถ่ายเป็นวิดีโอเพื่อให้ทุกท่านได้ติดตามเบิ่งว่าต้นขามลายศิลป์เป็นใด แล้วก็มีเจดีย์อยู่ในสถานที่นี้ เจดีย์ ผมเบิ่งๆ แล้วก็ตอนนี้เห็นอยู่สามองค์ ซึ่งเป็นเจดีย์โบราณ แล้วก็ตำบลเมืองที บ้านเมืองทีแห่งนี้ ประวัติศาสตร์อันยาวนานมา บ่ว่าสิเป็นพุ้นล่ะ ผมก็ไล่มาตั้งแต่อำเภอรัตนะ อำเภอสตึก แล้วก็ทางอำเภอพยัคฆ์ รัตนะ แล้วก็มาหาพญาสุรินทร์ภักดีศรีลงจากวัง แล้วก็มีเมืองที แล้วก็บ้านเมืองลิงนำนะครับ ซึ่งเป็นกลุ่มเดียวกัน ผู้ที่สร้างบ้านแปงเมืองในยุคนั้นสมัยนั้น แล้วก็ติดตามช่องของผมไปเลยนะครับเด้อ สุรินทร์ใต้เงาพุทธนะครับ ติดตามไปเลย กดติดตามไว้ เดี๋ยวเวลาผมลงคลิปมันก็จะเตือนท่านเองนะครับ ขอบคุณเป็นอย่างสูง คันกดติดตามแล้ว มีสุขภาพร่างกายแข็งแรงทุกผู้ทุกคน เจอกันครับ เร็วๆ นี่แหละ ช่วงบ่าย เจอกันอีกคลิปหนึ่งนะครับ ขอบคุณครับ สวัสดีครับ